Mark chapter 15. Καὶ ὑθοὺς προεῖ συμβούλιον ποιήσαντες οἱ ἀρχιερεῖς μετὰ τῶν πρεσβυτέρων καὶ γραμματέων καὶ ἅλλων τὴν συνέδριον, δέσαντες τὸν Ἰησοῦν ἀπένεγκαν καὶ παρέδωκεν Πιλάτῳ. Καὶ ἐπερώτησεν αὐτὸν ὁ Πιλᾶτος· Σὺ εἶ ὁ βασιλεὺς τῶν Ἰουδαίων; Ὁ δὲ ἀποκριθεὶς αὐτῷ λέγει· Σὺ λέγεις. Καὶ κατηγάρουν αὐτοῦ οἱ ἀρχιερεῖς πολλά. Ὁ δὲ Πιλᾶτος πάλιν ἐπηρώτα αὐτὸν λέγων· Οὐκ ἀποκρίνῃ οὐδέν; Ἰδὲ πᾶσά σου κατηγοροῦσιν. Ὁ δὲ Ἰησοῦς οὐκέτι οὐδὲν ἀπεκρίθη, ὥστε θαυμάζειν τὸν Πιλᾶτον. Κατὰ δὲ ἑορτὴν ἀπέλυεν αὐτοῖς ἕνα δέσμιον ἣν παραιτοῦντα, ἦν δὲ ὁ λεγάμενος Βαραββᾶς μετὰ τῶν στασιαστῶν δεδεμένος, οἵτινες ἐν τῇ στάσει φάναν πεποιήκεσαν. Καὶ ἀναβὰς ὁ ἄκλας ἤρξατα ἀιτέσθαι, καθὼς ἐποίει αὐτοῖς. Ὁ δὲ Πιλᾶτος ἀπεκρίθη αὐτοῖς λέγων· Θέλετε ἀπελύσω ὑμῖν τὸν βασιλέα τῶν Ἰουδαίων; Ἐγίνωσκεν γάρ ἕτι διὰ φθάναν παραδεδόκεσαν αὐτὸν οἱ ἀρχιερεῖς. Οἱ δὲ ἀρχιερεῖς ἀνέσαισαν τὸν ἄκλαν, ἵνα μᾶλλον τὸν Βαραββᾶν ἀπελύσῃ αὐτοῖς. Ὁ δὲ Πιλᾶτος πάλιν ἀποκριθεὶς ἔλεγεν αὐτοῖς· Τί οὖν ποιήσω ὃν λέγεται τὸν βασιλέα τῶν Ἰουδαίων; Οἱ δὲ πάλιν ἔκραξαν· Σταύρωσον αὐτόν. Ὁ δὲ Πιλᾶτος ἔλεγεν αὐτοῖς· Τί γὰρ ἐποίησεν κακόν; Οἱ δὲ περισσὸς ἔκραξαν· Σταύρωσον αὐτόν. Ὁ δὲ Πιλᾶτος βιλάμενος τῷ ἄκλῳ ταῖκινον ποιήσαι, ἀπέλυσεν αὐτοῖς τὸν Βαραββᾶν, καὶ παρέδωκεν τὸν Ἰησοῦν φραγελλώσας ἵνα σταυρωθῇ. Οἱ δὲ στρατιῶται ἀπήγαγον αὐτὸν ἔσω τῆς αὐλῆς, ἅ ἐστιν Praetorion, καὶ συγκαλοῦσιν ἅλλον τὴν σπήραν, καὶ ἐνδιδύσκουσιν αὐτὸν ποαρφύραν, καὶ περιτιθέασιν αὐτῷ πλέξαντες ἀκάνθινον στέφανον, καὶ ἔρξαντα ἀσπάζουσι αὐτόν· Χαῖρε, βασιλεὺ τῶν Ἰουδαίων. Καὶ ἔτυπταν αὐτοῦ τὴν κεφαλὴν καλάμῳ, καὶ ἐνέπτυαν αὐτῷ, καὶ τιθέντες τὰ κάνατα προσεκύνοῦν αὐτῷ. Καὶ ἕτι ἐνέπαιξαν αὐτῷ, ἐξέδυσαν αὐτὸν τὴν πορφύραν, καὶ ἐνέδυσαν αὐτὸν τὰ ἱμάτια αὐτοῦ, καὶ ἐξάγουσιν αὐτὸν ἵνα σταυρώσωσιν αὐτόν. Καὶ ἀγγεροῦσιν παράγαντα τινας Σίμωνα Κυρηναῖον, ἐρχόμενον ἀπ᾽ ἀγροῦ, τὸν πατέρα Ἀλεξάνδρου καὶ Ῥούφου, ἵνα ᾆρῇ τὸν σταυρὸν αὐτοῦ. Καὶ φέρουσιν αὐτὸν ἐπὶ τὸν Γαλγοθᾶν τόπον, ἅ ἐστιν μεθερμηνευόμενος Κρανίου τόπος, καὶ ἐδίδουν αὐτῷ ἐσμυρνισμένον οἶνον, ὥστε οὐκ ἔλαβεν, καὶ σταυροῦσιν αὐτόν, καὶ διαμερίζανται τὰ ἱμάτια αὐτοῦ, βάλλαντες κλῆρον ἐπ᾽ αὐτὰ τίς τι ᾆρει. Ἦν δὲ ὥρα 3η, καὶ ἐσταύρωσαν αὐτόν. Καὶ ἦν ἡ ἐπιγραφὴ τῆς αἰτίας αὐτοῦ ἐπιγεγραμμένη· Ὁ βασιλεὺς τῶν Ἰουδαίων. Καὶ σὺν αὐτῷ σταυροῦσαν δύο ληστάς, ἕνα ἐκ δεξιῶν καὶ ἕνα ἐξ εὐωνύμων αὐτοῦ. Καὶ οἱ παραπορευόμενοι ἐβλασφήμουν αὐτόν, κινοῦντες τὰς κεφαλὰς αὐτῶν καὶ λέγοντες· Οὐά, ὁ καταλύων τὸν ναὸν καὶ οἰκοδομῶν ἐν τρισὶν ἡμέραις, σῶσον σεαυτόν, καταβὰς ἀπὸ τοῦ σταυροῦ. Ὁμοίως καὶ οἱ ἀρχιερεῖς ἐμπαίζαντες πρὸς ἀλλήλους μετὰ τῶν γραμματέων ἔλεγαν· Ἄλλους ἔσωσεν, ἑαυτὸν οὐ δύναται σῶσαι. Ὁ Χριστὸς ὁ βασιλεὺς Ἰσραὴλ καταβάτω νῦν ἀπὸ τοῦ σταυροῦ, ἵνα ἴδωμεν καὶ πιστούσωμεν. Καὶ οἱ συνεσταυρωμένοι σὺν αὐτῷ ὀνείδιζαν αὐτόν. Καὶ γενομένης ὥρας 6ης σκότος ἐγένετο ἐφ᾽ ὅλην τὴν γῆν ἕως ὥρας 9ης. Καὶ τῇ 9ῇ ὥρᾳ ἐβάησεν ὁ Ἰησοῦς φωνῇ μεγάλῃ· Ἐλοΐ, Ἐλοΐ, λὰμὰ σαβαχθανί; Ἅ ἐστιν μεθερμηνευόμενον· Ὁ Θεός μου, ἁθεάς με ἐστι ἦν κατέλιπές με. Καί τινες τῶν παραστεκάτων ἀκούσαντες ἔλεγαν· Ἰδέ, Ἐλίαν φωνῇ. Δράμων δέ τις γέμισας σπάγγαν ἄξους περιθὲς καλάμῳ ἐπάτιζεν αὐτὰν λέγων· Ἄφετε, ἴδωμεν εἰ ἔρχεται Ἐλίας καθελεῖν αὐτόν. Ὁ δὲ Ἰησοῦς ἁφὴς φωνὴν μεγάλην ἐξέπνευσεν. Καὶ τὰ καταπέτασμα τοῦ ναοῦ ἐσκίσθη εἰς δύο ἀπ᾽ ἄνωθεν ἕως κάτω. Ἰδὼν δὲ ὁ κεντούριων ὁ παραστεκὼς ἐξ ἐναντίας αὐτοῦ, ὅτι οὗτος ἐξέπνευσεν, εἶπεν· Ἀληθῶς οὗτος ὁ ἄνθρωπος υἱὸς Θεοῦ ἦν. Ἦσαν δὲ καὶ γυναῖκες ἀπὸ μακρόθεν θεωροῦσαι, ἦν αἷς καὶ Μαρία ἡ Μαγδαληνή, καὶ Μαρία ἡ Ἰακώβου τοῦ μικροῦ καὶ Ἰωσῆτος μήτηρ, καὶ Σαλόμη. Αἱ ܗτί ἦν ἐν τῇ Γαλιλαίᾳ ἐκαλούθουν αὐτῷ καὶ διεκάνουν αὐτῷ. Καὶ ἄλλαι πολλαὶ, αἱ συναναβάσαι αὐτῷ εἰς Ἱεροσόλυμα. Καὶ ἤδη ἁψίας γινομένης, ἐπεὶ ἦν Παρασκευή, ἅ ἐστιν προσάββαταν, ἦλθον Ἰωσὴφ ἀπὸ Ἀριμαθέας ἱσκήμων βουλουτὴς, ὃς καὶ αὐτὸς ἦν προστεκάμενος τὴν βασιλείαν τοῦ Θεοῦ, ταμίσας εἰσῆλθεν πρὸς τὸν Πιλᾶτον καὶ ἐτήσατο τὸ σῶμα τοῦ Ἰησοῦ. Ὁ δὲ Πιλᾶτος ἐθαύμασεν εἰ ἤδη τέθνηκεν, καὶ προσκαλισάμενος τὸν κεντουρίωνα ἐπερώτησεν αὐτὸν εἰ ἤδη ἀπέθανεν. Καὶ γνοὺς ἀπὸ τοῦ κεντουρίωνος ἐδωρήσατο τὸ πτῶμα τῷ Ἰωσὴφ. Καὶ ἀγοράσας σινδάνα καθελὼν αὐτὸν ἠνήλυσεν τῇ σινδάνῃ, καὶ ἔθηκεν αὐτὸν ἐν μνήματι ᾷ ἦν λιλαταμημένον ἐκ πέτρας, καὶ προσεκύλισεν λίθον ἐπὶ τὴν θύραν τοῦ μνημείου. Ἡ δὲ Μαρία ἡ Μαγδαληνή καὶ Μαρία ἡ Ἰωσῆτος ἐθεώρουν ποῦ τίθηται.